ওই দেখো, আমরা রানীঘাট ফেমাস পান দোকানদার। ওই দেখো। কাস্টমার দেখাইয়া তো, দেখো, পান বানানি চলে। এটা কি জাত পান দাদা? মিষ্টি পান নি? মিঠা পাতি 120। অন্য এখান বাংলা পাতি না? মিঠা পাতি। মিঠা। কাস্টমার দেখাই। সব মিঠা পাতি। সব রোজা মাইয়া কাস্টমার। না, আমাই গেছে আর লুকাইয়া লাভ আছে। ও। মিষ্টি পান বানাই নাই দাদা, একটু দেখাইলাম হয়তো। মিষ্টি পান বর্তমানে বানাই নাই। মানে কাস্টমার নাই করে মিষ্টি পান বানাইছি না। ও। না তো বানাইয়া দেখাই দাও। হাঞ্জার আগে তো বেশ করে কতটা বানাইছিলাম। এনর পান বিলি একবার খাইলে আর একবার আওয়া লাগে। আইজকু আমি খাইয়া দেখিছেন কিতা হয়। আবার হাওয়া পড়ছে না ইনো। হাওয়া পড়ছে না। হয়। নোয়া দোকান নয়, এর ভিতরে আমি 2 লাখ। ও, তারা ওই পড়িয়া আগে পান খাওয়া তাইছে, বুঝছো? আর আপনার তেরাবি খানো? কফি, চা, বুঝা আছে। না, না, আমরা তেরাবি পড়িয়া আইছি তো। ও না, আমরা এক লগে বাড়ি যাই, এক লগে বাড়ি। তেরাবি পড়িয়া আইয়া ডেইলি এক দুই খাইতে লাগে পান ইনো। মোটামুটি 300, 350 পান ডেইলি বেচিলে আসাতে। চলে না বালা? ভাই, চলে, খুব সুন্দর চলে, দোয়া করি। আচ্ছা, আচ্ছা।